문화가 있는 삶 예술로 가꿔가는 일상 마음속에 피어나는 문화와 예술의 꽃 포항시민과 함께하는 문화발전소 포항문화재단 포항시민의 문화지킴이 포항문화재단은 지역예술가들이 마음껏 꿈을 펼치고 누구나 문화가 가득한 삶을 누릴 수 있도록 포항의 문화자생력을 키우고 있습니다 창작, 공연, 전시, 예술체험, 영화상영을 위한 다양한 문화공간 태교는 예술촌이 거리는 공연장이 되어 도시의 곳곳에서 문화의 꽃이 피고 예술이 자라나는 푸른 터전이 되었습니다 국내 유일의 연호랑 세우녀 1월 신화와 세계 최고의 철강도시를 만든 포스코의 성공신화 포항의 정체성에 관한 수많은 이야기들은 다양한 문화를 통해 다시 태어나 여러분들을 연희만의 축제 속으로 초대합니다 품격있고 다채로운 대형 공연과 감성에 자극하는 전시 작품들을 쉽게 접할 수 있는 기회 문화시민으로서 한걸음 더 성장할 기회 포항문화재단이 준비한 기획공연 으로 풍요로운 문화생활을 만들어갑니다 신예와 우수작가를 위한 다양한 초대전을 통해 보다 폭넓은 문화를 접할 수 있으며 포항만의 특별함이 묻어나는 예술 양성을 위한 포항문화재단의 지원활동은 지역예술가들이 마음껏 재능을 펼칠 수 있는 장을 만들고자 하는 포항문화재단의 약속입니다 다양한 문화예술 교육을 통해 조금 더 가까이 다가온 문화예술의 기회 지역주민의 문화감수성을 키우고 일상이곤 예술이 되는 삶을 만들어가기 위해 일과 후 즐기는 다양한 생활문화예술활동의 지원은 시민의 삶을 더 활력있게 만듭니다 문화가 너울지는 도시 예술이 살아 숨쉬는 도시 모두가 꿈꾸는 풍요로운 도시 포항문화재단이 함께합니다 포항문화재단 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 포항문화재단